އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފްގެ ބައެއް ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތަށް. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މިގޮތުން މީގެ ކުޑައިރުކޮޅެއް ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއަދުގެ ފުރަތަމަ މަންޒިލް ކަމުގަވާ ހއ. އަލިފް ތަކަންދޫއަށް ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އަދި ބައެއް ޚިދްމަތްތައް އެރަށުގަ ފައްޓަވާ ދެއްވާފަ. އަދި ހަމައެއާއެކީގަ ކުރިއަށް ވަގުތުކޮޅު ތެރޭގަ އެމަނިކުފާނު ހއ. އަލިފް މާރަންދޫއަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި އެމަނިކުފާނު މާރަންދޫއަށް ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަވާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން އެ ދަތުރުފުޅާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުންދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފަށް މި ކުރައްވާ ދަތުރުފުޅަކީ ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރައްވާ ދަތުރުފުޅެއް. މީގެ ތެރޭގަ 10 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަވޭ. އިއްޔެގެ ވަގުތެއްގަ ފެއްޓެވި މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ ވާއިރު އޭގެ ތެރޭގަ ހިމެނެނީ މުރައިދޫ، ފިއްލަދޫ، އުތީމު އަދި ދިއްދޫ. އަދި މިއަދު ހަމަ ހަތަރު ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މިގޮތުން މިއަދު ހެނދުނު އެމަނިކުފާނު ތަކަންދޫއަށް ވަޑައިގަންނަވާފަ ވާއިރު މިވަގުތު އެމަނިކުފާނު ދަތުރުފުޅު ކުރަމުން ގެންދަވަނީ މާރަންދޫއަށް ވަޑައިގަތުމަށް. އަދި މެންދުރު ފަހު އިހަވަންދޫގެ އިތުރުން އަދި މިރޭ ހޯރަފުއްޓަށް ވެސް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުތަކަށް ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ އަދި ރަށަށް ބޭނުންވެފަވާ ކަންތައްތަކާ ގުޅޭ މަޢުލޫމާތު ރައްޔިތުންނާ ހިއްސާ، ރައްޔިތުން ކުރެން އައްސަވާ އަދި އެމަނިކުފާނުގެ ޒަޢާމަތުގަ ރަށްރަށަށް ކޮށްދެއްވަން ބޭނުންފުޅުވާ އަދި ރައްޔިތުންނަށް ކޮށްދެއްވަން ބޭނުންފުޅުވާ ކަންތައްތަކުގެ މަޢުލޫމާތު ރައްޔިތުންނަށް ސީދާ ދެއްވުމަށްޓަކާ މި ދަތުރުފުޅުތައް އަމާޒު ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިދިޔަ އަހަރަށް ބަލާއިރު ކުރެއްވި ދަތުރުފުޅުތަކަކީ އެއީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަކާ ބައްދަލުކުރެއްވުމަށް ކުރެއްވި ދަތުރުފުޅުތަކެއް. އަދި މިއަހަރަކީ މި އެމަނިކުފާނު ސީދާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންނާ ވާހަކަފުޅު ދައްކަވާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އެއްސެވުމަށްޓަކާ ރައްޔިތުން ގާތަށް ކުރައްވާ ދަތުރުފުޅުތަކަށް އަމާޒުކޮށް އަތޮޅު ތެރޭގެ އެކި ރަށްރަށަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް މި ހުރި އަހަރެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މި އަހަރުގެ މިހާތަނަށް އައި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ރާ އަތޮޅު އަދި ހަމައެއާއެކީގަ މިހާރު އެމަނިކުފާނު ދަތުރުފުޅު ކުރަމުން ރާއްޖޭގެ އެންމެ އުތުރު ހއ. އަލިފަށް. މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ މި ދަތުރުފުޅު ކަވަރ ކުރަމުން ގެންދަވާ އަޅުމެންގެ އެޑިޓަރ ޢަބްދުﷲ މުޢައްޒަށް. އާދެ، ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފްގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފަ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ މިއަދުގެ ދެވަނަ މަންޒިލަށް. އާދެ، ތަކަންދޫއަށްފަހު މާރަންދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަންނަވާނެ. ރައީސްގެ މި ދަތުރުފުޅަކީ ރައްޔިތުންގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއް. ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލަތު ދެނެގަނެ، ރަށްރަށުގެ ތަރައްގީއާ ރައްޔިތުންގެ ކުރިއެރުމަށް ކުރަން ހުރި ކަންކަން ދެނެގަނެ، އެކަންކަމުގަ ސަރުކާރުގެ ފަރާތުން ދެއްވަން ޖެހިވަޑައިގަންނަވާ އެއްބާރުލުން ސަރުކާރުގެ ފަރާތުން ދެއްވުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއް. އަދި މިރަށަށް ބަލާއިރުގަ މިރަށުން ވެސް މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައެއް މަޝްރޫޢުތައް ފެއްޓެވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. ގޮތުން ކައުންސިލް އިދާރާ އެޅުމުގެ، ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއާ ގުޅޭގޮތުން ރައްޔިތުންނަށް ވަރަށް އުންމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އެ ރަށަކަށް އެންމެ ބޭނުންވާނެ ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރުން އިސްކަން ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މިގޮތުން މިރަށަށް ވަޑައިގަތުމުގެ ކުރިން ރައީސް ވަނީ ތަކަންދޫއަށް ވަޑައިގެން، ތަކަންދޫގެ ތަރައްގީއަށް ކުރަން ހުރި މަޝްރޫޢުތަކުގެ ތެރެއިން، ކުރަން ހުރި މަސައްކަތްތަކުގެ ތެރެއިން ތަކަންދޫގަ އިސްކަން ދެއްވާނީ އެރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމާ އެކީގަ ތާރީޚީ ބިނާތައް ހިމާޔަތްކޮށް، ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ މަޝްރޫޢު އެރަށުގަ ވެސް ކުރިއަށް ގެންދިއުމަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ލޯކަލް ޓޫރިޒަމް ކުރިއަރުވާ އަދި ރަށުގަ ހުރި ތާރީޚީ ބިނާތަކުން ލިބޭގެ މަންފާ ލިބޭނެ ގޮތަށް ކަންކަން ކުރިއަށް ގެންދިއުމުގަ ސަރުކާރުގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ އެކި ރަށްރަށަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ ވެވަޑައިގެންފައިވާ ވައުދުތަކުގެ މަތިން ހަނދާން އާކުރައްވާ އެ ކަންކަން ކޮށްދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެއްވަމުން ގެންދަވާ. މިގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެވެސް ވަނީ ހަތަރު ރަށަކަށް ވަޑައިގެންފަ. އަދި ރައީސް ވަނީ މުރައިދޫ، ފިއްލަދޫ، އުތީމު، ދިއްދޫއަށް މީގެ ކުރިން ވަޑައިގެންފަ. މިއަދުވެސް ހަތަރު ރަށަށް ވަޑައިގަންނަވާއިރުގަ ތަކަންދޫއަށްފަހު ރައީސް މިހާރު މި ވަޑައިގަންނަވަނީ މާރަންދޫއަށް. މާރަންދޫއަށްފަހުވެސް މިއަދު އިތުރަށް، އިތުރު ދެ ރަށަކަށް ވަޑައިގަންނަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުއްމީދެއް ލިބިގެން އެބަދޭ. ރައްޔިތުން ހާއްސަގޮތެއްގަ އާބާދީ ކުދި ރަށްރަށުގަ މީގެ ކުރިން ތަރައްގީން ވަރަށް ބޮޑަށް ބާކީވެފަ އޮތް ރައްޔިތުން މި އާބާދީ ކުދި ރަށްރަށުގަ ދިރިއުޅެމުން ދަނީ. ތަރައްގީއަށް މާބޮޑު މަސައްކަތެއް ނުކުރެވި ހުރި ރަށްރަށުގެ ގޮތުގަ މިފަދަ ރަށްރަށް މި ފާހަގަ ކުރެވެނީ. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އެއްވެސް ރައްޔިތެއް ތަފާތު ނުކުރައްވާނެ ކަމުގަ ވިދާޅުވެފަ. ކުދި އާބާދީއެއް، ބޮޑު އާބާދީއެއް ތަފާތު ކުރުމެއް ނެތި، އެމަނިކުފާނު ބޭނުން، ސަރުކާރުގެ ފަރާތުން ދޭންޖެހޭ ޚިދުމަތްތައް ދެއްވުމުގަ ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ތަކަންދޫއަށް ފަހުގަ މާރަންދޫއަށް ވަޑައިގެންފަ. އަދި މާރަންދޫއިން ވެސް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވަމުން މިދަނީ. އަދި ރަށްރަށަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ހޯއްދަވާ ދެއްވުމުގެ ވަރަށް އުއްމީދު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ދެއްވާ މިފަދަ ދަތުރުފުޅުތަކުގެ ތެރެއިން އެ ރަށަކަށް އެންމެ ބޭނުންވާ ކަންކަން މިއަހަރުގެ ތެރޭގަ ފުރިހަމަ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ދެއްވަމުން. އަދި ސަރުކާރުގެ އެޖެންޑާގަ ވެސް މުހިއްމު މަޝްރޫއުތަކެއް މިހާރު ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވޭ. ބޯހިޔާވަހިކަމާ ތައުލީމާ ސިއްހީ ދާއިރާގެ ކަންކަން ހަމަ މިއާ އެކީގަ އެނޫން ވެސް ދާއިރާތަކުން ރައްޔިތުންނަށް އެންމެ ބޭނުންވާ ކަންކަން ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކާ އިސްކަން ދެއްވާ ކަމުގަ ވަނީ ވިދާޅުވެފަ. ސަރުކާރުން އެ ކަނޑައަޅުއްވާފައިވާ މަޝްރޫއުތައް މިހާރު ކުރިއަށް ގެންދިއުމާއެކު، ހަމަ އެހާ ގުޅި ލާމެހިގެން ދާނެ ގޮތަށް ރައްޔިތުން އެރަށަށް ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫއުތަކަށް ވެސް އިސްކަން ދީގެން ޖާގަ ދީގެން ކުރިއަށް ގެންދަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މާރަންދޫއަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް މާރަންދޫ ދަންނަވަމުން ދަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް، ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ މިދަނީ ބައިވެރިވަމުން. މިކަމުން ވެސް އެނގެނީ، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހާލަތު ދެނެގަތުމަށްޓަކާ މި ވަޑައިގަންނަވާ ވަޑައިގަތުން ރައްޔިތުން ބަލައިގަންނަކަން މި ފަދަ ދަތުރުފުޅުތަކުން ހާމަވެގެން މިދަނީ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ނިކުންނަ ރައްޔިތުންގެ ޝުޢޫރުތަކާ ރައްޔިތުންގެ އަދަދުން އެކަން ވަރަށް ބޮޑަށް ހާމަވެގެން އެބަދޭ. އަދި މާރަންދޫގެ މި ސަރަހައްދުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ދަތުރުފުޅު އަޟްޙާ އަލިފަށް ފެއްޓެވި މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަވެސް ވިދާޅުވެފައިވާ އެއް ވާހަކަފުޅަކީ، އެމަނިކުފާނުގެ ތަރައްގީގެ އެޖެންޑާ ކުރިއަށް މި ގެންދަނީ ވަރަށް ބޮޑަށް ތަރުތީބު ކުރެވި ކަންކަން ރޭވި ޕްލޭން ކުރެވިގެން ކަމަށް. އެއްވެސް ކަމަކީ ހަމަ ހުރެފަ އެމަނިކުފާނު ވަޑައިގަންނަވާ ވައުދެއް ނޫން ކަމަށް، ނުވަތަ އެއްވެސް ކަމެއް ޕްލޭން ނުކުރެވި ހަމަ ދައްކަވާ ވާހަކަފުޅެއް ނޫން ކަމަށް. އޭގެ ބަދަލުގަ އެއީ ހަމަ ވަރަށް ޕްލޭން ކުރެވިގެން ކުރިއަށް ގެންދަވާ މަސައްކަތްތަކެއް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުމުގެ ތެރެއިން އައިޑީ ކާޑާ ޕާސްޕޯޓުގެ ޚިދުމަތްތައް ވެސް އެބަ ފައްޓަވާ. ވަޒީރު، ކޮބައިތޯ މި ރައްޔިތުންނަށް މިފަދަ ގާތުން މި ޚިދުމަތްތައް ދިނުމުގެ ބޭނުމަކީ؟ ކިހާވަރެއްގެ ފަސޭހައެއްތޯ ރައްޔިތުންނަށް މި ގެނެސްދެން؟ ރައީސްގެ ސިޔާސަތުގަ މިކަމުގަ އޮތީ ކޮން ގޮތަކަށްތޯ؟ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ރާއްޖޭގެ ހުވާ ކުރެއްވުމަށް ފަހުގަ ރާއްޖޭގެ ރައްޔިތުންނާ ގާތުން ޚިދުމަތްތައް ދޭން އަޅުގަނޑުމެން އެންމެންނަށް އެންގެވި. އަޅުގަނޑުމެން ހެދި އެސެސްމަންޓްތަކަށް ބަލާއިރުގަ އެވްރެޖްކޮށް ޚާއްޞަކޮށް މި ހިސާބުގަނޑުގެ ރައްޔިތަކު މާލެ ގޮސް އައިޑީ ކާޑު ހައްދާ، ޕާސްޕޯޓް ހައްދާ މިފަދަ ހިދުމަތެއް ލިބިގަންނަ އިރުގަ އަތުން އެބަދޭ ގާތްގަނޑަކަށް 5000އާ 10000އާ ދޭތެރޭގަ އަދަދެއްގެ ހަރަދު. މި ހަރަދު އޭގެ ޒާތުގަ އެ އެކަނިވެސް އެއީ ވަރަށް ބޮޑު ތަކުލީފެއް ރައްޔިތުންނަށް. އޭގެ އިތުރުން ވަޒީފާއެއްގަ އުޅޭ ބޭފުޅެއް ކަމަށް ވެއްޖިޔާމު ޗުއްޓީ ނަގައިގެން މިކަމަށް ތައްޔާރުވެގެން މާލެ ގޮސް ނުވަތަ ކިޔަވާ ކުއްޖެއް ކަމަށް ވެއްޖިޔާމު ސްކޫލް ދުވަސްވަރަކާ ދިމާވެއްޖިޔާމު އެ ސްކޫލް ކަޓާ މިކަހަލަ ބައިވަރު ކަންކަން ދިމާވާތީވެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކުލީފެއް އަސްލު. މިހެން ޑިސްޓްރިބިއުޓެޑްކޮށް ރާއްޖޭގެ ރަށްތައް އޮންނައިރުގަ ރާއްޖޭގަ މިހާރު ޑީސެންޓްރަލައިޒްކޮށް ހިދުމަތް ދޭއިރުގަ މިހެން ދެވެން ހުންނަ ހިދުމަތް ނުދީ އޮތުމަކީ. ރައީސް ބޭނުންފުޅުވީ ވިއްޔާ އެންމެ އަވަހަކަށް މިކަން ކުރެވޭނެ ހައްލެއް ހޯދައިގެން، މި ޒަމާނުގެ ޓެކްނޮލޮޖީގެ އެހީގަ މިކަން އަވަހަށް ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދޭ. އެހެންވެ އެ ސިޔާސަތުގެ ދަށުން އަސްލު އަޅުގަނޑުމެން މި ހިދުމަތްތައް ޕުޝްކުރަން މި ފެށީ ރާއްޖޭ ރަށްތަކަށް. އެނގިވަޑައި މިހާރު ޕާސްޕޯޓުގެ ހިދުމަތްތަކާ އަދި ހާއްސަކޮށް އައިޑީ ކާޑް ޕްރިންޓް ކުރުމުގެ ހިދުމަތް ރާއްޖޭގެ ރަށްތަކަށް ހުޅުވާލީމަ އެ ރައްޔިތުންނަށް އަންނަ ފަސޭހަ އަޅުގަނޑުމެންނަށް ރަށްރަށަށް ދިޔައިމަ އެބަ ކިޔާދެއްވާ. މި ރަށުން ކައިރީގަ މިސާލަކަށް އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އޮންނަ ރަށެއްކަމުގަ ވިޔަސް ކުރީގަ މާލެ ގޮސް މި ޑޮކިއުމެންޓްތައް ހައްދާގެން އަނެއްކާ އެނެއް ރަށަށް ގޮސް އެރަށުން މި ފުރަންޖެހޭ ބައިވަރު ހަރަދުތަކާ ވަގުތު ގެއްލިގެން ދާ ކަންކަން. އެހެންވެ މިހާރު އެ ވަގުތު ވަޒީފާގަ އުޅޭ ފަރާތްތަކަށް ވަގުތު ސަލާމަތް ކުރެވި، އަމިއްލަ އަތުން އެތައް ބައިވަރު ފައިސާއެއް ދަމުން ދިޔަ ފަރާތްތަކަށް އެ ފައިސާ ސަލާމަތް ކުރެވި، ޕްލަސް ރަށުގަ މި ހިދުމަތްތައް ލިބުމުގެ ހިތްހަމަޖެހުން އަދި މި އަންނަ ޑީސެންޓްރަލައިޒް ނިޒާމެއްގެ ތެރެއިން ދައުލަތެއް ހިނގަމުން އަންނައިރު އެ ލިބެންޖެހޭ ފަސޭހަ ރައްޔިތުންނަށް މިހާރު އެބަ ލިބެމުންދޭ. މީ އަސްލު މި ސިޔާސަތުގެ ދަށުން ރައީސް ހާސިލް ކުރައްވަން ބޭނުންފުޅުވާ މަގްސަދަކީ. އެކަން ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވި ހާސިލް ވެގެން އެބަދޭ. އެހެންވީމަ މި އަހަރަށް މިކަން ހާސިލް ކުރުމަށް ކޮބާތޯ ކަނޑައަޅުއްވާފައިވާ މި ލަނޑުދަނޑިއަކީ؟ ރައީސް މިހާރު އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިއޮތް މި ޓާގެޓަކީ މި އަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގަ ވެރިކަން ކުރާ ހުރިހާ ރަށެއްގަ އަޅުގަނޑުމެން އައިޑީ ކާޑު ޕްރިންޓުކޮށް ޕާސްޕޯޓް އިޝޫ ކުރުމުގެ ހިދުމަތް ކުރިޔަށް ގެންދާނަން. އޭގެ އިތުރުން އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އޮންނަ ރަށެއް ކަމަށް ވެއްޖާމަ އެ ރަށެއްގަ ވެސް އިމިގްރޭޝަންގެ ސްޓާފުން ގާއިމު ތިއްބަވާނެ. އެހެންވެ އެ ރަށަކުން ވެސް ޕާސްޕޯޓުގެ ހިދުމަތް އަޅުގަނޑުމެން ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ދެމުން ގެންދާނަން. ދެން މިއާ އެކު އެކީގަ އިމިގްރޭޝަންގެ ސްޓާފުން އެ ގާއިމުވާ ރަށްރަށުގަ އަޅުގަނޑުމެން އިމިގްރޭޝަނުން ދެމުންދާ އެހެނިހެން ހިދުމަތްތައް ބިދޭސީންނާ ގުޅޭ ސަރވިސްތަކާ މިކަންކަން ވިޔަފާރިވެރިންނަށް ވެސް ދެމުން ގެންދާނަން. އެހެންވީމަ މީ މީގެ އަސްލު އެންޑް ސްޓޭޓަކަށް ވާނީ. މާލެ އެއްވެސް ވަރަކަށް ނައިސް ނުވަތަ ސެންޓްރަލްކޮށް މި ހުންނަ އޮފީސްތަކަށް އެއްވެސް ވަރަކަށް ޑިޕެންޑް ނުވެ، އެކަމުގެ ހިދުމަތްތައް ރާއްޖޭގެ ރަށްތަކުން ރައްޔިތުންނާ ހިސާބަށް ލިބިގެން އައުން. މިފަދަ ހުރިހާ ޚިދުމަތެއް ފޯރުކޮށްދޭ އިދާރާތަކެއް އެއް ވުޒާރާއެއްގެ ދަށުގަ އޮތް އޮތުން މި ފުރަތަމަ ފަހަރު. ކޮބާތޯ އޭގެ ތަފާތު ކިހާ ވަރަކަށް ހަގީގަތުގަ ފެންނަ ކަމަށް ވަޒީރު ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުގަނޑަށް ހީވަނީ އޭގެން ކަންނޭނގެ މި ސްޕީޑު އަޅުގަނޑުމެންނަށް ފެނިގެން މި އަންނަނީ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން އަންނައިރުގަ، ބިދޭސީންނާ ގުޅޭ ހޯމް މިނިސްޓްރީގެ ހުންނަ ޑިޕާޓްމަންޓާ، ކުރީގެ އިމިގްރޭޝަންއާ، އޭގެ އިތުރުން ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއާ، މި ހުރިހާ ތަނެއް އެއްފުރާޅެއްގެ ދަށަށް އައިމަ، ޕޮލިސީ ލެވެލްގެ ކޯޑިނޭޝަންއާ ނަގަންޖެހޭ ޑިސިޝަންތައް އެއްދިމާލަކުން ވަރަށް ފަސޭހައިން އަވަހަށް ނެގި، އިތުރަށް ޑިސްކަޝަންސްތައް ވަރަށް މަދުވެ، ރައްޔިތުންނާ ހިސާބަށް ހިދުމަތް ދެމުގެ ކަންތައް އަވަސް ކުރެވޭ. ހަމައެއާއެކުގަ އެކި ތަންތަނުން މި ކުރީގަ ކޯޑިނޭޓް ކޮށްގެން އެތަން މިތަނަށް ސިޓީ ލިޔެގެން ކުރަމުން އައި ކަންކަން މިހާރު އެ ސިޓީ ބިޓީގެ ކަންތައްތައް ވެސް ހުއްޓުނީ. އަޅުގަނޑުމެން އެއްދިމާލަކުން އެ ގައިޑެންސް ލިބުނީމަ، އެ އެއްދިމާލަކުން އެ ޑިސިޝަންސްތައް ނަގައިގެން އެ ހިސާބުން ދޭ ގައިޑެންސާ އެއްގޮތަށް ހުރިހާ އިދާރާތައް މަސައްކަތް ކުރަން ފަށާ. އެހެންވީމަ މީ މީގެ އަސްލު ޖުމްލަ ފަސޭހައަކީ. އެ ހުރިހާ ތަނެއް އެއްދިމާލެއްގެ އެއްފުރާޅެއްގެ ދަށުން މަސައްކަތް ކުރޭ. އޭގެ އިތުރުން ފުލުހުން މި މިނިސްޓްރީއާއެކު މަސައްކަތް ކުރާތީވެ، އެއްވެސް ދިމާލަކަށް އިތުރަށް މޭންޕަވާ ސަޕޯޓެއް ނޫނީ ގާނޫނީ ގޮތުން އެންފޯސް ކުރުމުގެ އެހީތެރިކަމުގެ ސަޕޯޓެއް ބޭނުންވާ ހާލަތުގަ ވަރަށް ފަސޭހައިން އެ ސަޕޯޓް ވެސް އެބަ ލިބޭ. އެހެންވީމަ މީ މި ފަސޭހައަކީ. ކުރީގަ މި ފަސޭހަތައް ނުލިބި މި އޮންނަނީ ކޮންމެ ވުޒާރާއެއްގެ ވެސް ބިއުރޯކްރަސީއާ އެތަނެއްގެ އޮންނަ އުސޫލުތަކާ ހަމަތަކާ މިކަންކަމަކީ ކޮންމެ ދުވަހަކުވެސް ވަރަށް ވަގުތު ނަގާ ކަންކަން. އެހެންވީމަ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ ބިއުރޯކްރެޓިކް ނިޒާމުގެ ތެރޭގަ އެދާ ކޮންމެ ދުވަހެއް ކޮންމެ ހިނދުކޮޅެއް އެއީ ރައްޔިތުންނަށް ހިދުމަތް ނުދެވިދާ ހިނދުކޮޅެއް. އެހެންވީމަ މިހާރު ރައީސްގެ މި ޑިސިޝަންގެ ސަބަބުން އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ހޯމް ސެކްޓާގެ މިހިރަ ކަންކަމުގަ ޑިސިޝަންސް ނަގަން ވަރަށް އަވަސްވެފަ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެންނަށް ތަކުލީފްތައް ވަރަށް ކުޑަވެގެން ހިނގައްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙުސާން މެދުވެރިކޮށް، އަދި ސަރުކާރުގެ ސިޔާސަތުތައް އެކަށައަޅާ ކުރިއެރުވުމުގަ ރައީސްގެ މި ދާއިރާއިން، ދާޚިލީ ސަލާމަތުގެ ދާއިރާއިން ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމަށްޓަކާ ވަޒީރުގެ ދާއިރާއިން ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތައް. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މާރަންދޫއަށް ވަޑައިގަތުމުން ދެންނެވި ހޫނު މަރުޙަބާ. އަދި މިހާރު ދެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކައުންސިލްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު އެބަ ގެނެސްދެން. ކުޑަ ވަގުތުކޮޅަކަށް ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށު އެއަތޮޅު މާރަންދޫއަށް ކުރެއްވި ދަތުރުފުޅަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ހަމަ ވަރަށް ހޫނު މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ކުދިބޮޑު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ޖަމާވެފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އެ ރަށުގެ ކައުންސިލް އިދާރާގެ ބިންގާ އަޅުވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކައުންސިލްތައް ތަރައްގީކޮށް، އަދި ކައުންސިލްތައް ބާރުވެރިކުރުމަށްޓަކާ ކުރަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން އަދި ހަމައެކީގަ ލާމަރުކަޒީ އުސޫލުގެ ދަށުން އަތޮޅު ތެރޭގެ ރަށްރަށް ބާރުވެރިކުރުމަށްޓަކާ ކުރަމުން ގެންދަވާ މަސައްކަތްތަކުގެ މުހިއްމު މި ކަމެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެރަށުގެ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. الرحيم. ولله جنود السماوات والأرض وكان الله عزيزا حكيما. إنا أرسلناك شاهدا ومبشرا ونذيرا لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه بكرة وأصيلا. صدق الله العظيم. بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާއި އިދާރީ ދާއިރާތައް ހިންގުމާއި، އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ރަށު ކައުންސިލަރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު، ކުންފުނިތަކުގެ ވެރިން، މިރަށުގަ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. މީ މާރަންދޫގަ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ކައުންސިލް އިދާރާގެ ކައުންސިލް އޮފިސަރ އާމިނަތު އިބްރާހީމް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރަށުގަ ސަރުކާރުން އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ސިޓީތަކާއި އިދާރީ ދާއިރާތައް ހިންގުމާއި، އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހާލިފް މާރަންދޫ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތު. އަދި ބިންގާ އަޅުއްވާދެއްވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު. އަދި ކުރިއަށް އޮތީ މިރަށު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރުމުގެ އިތުރުން މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހާ އަލިފް މާރަންދޫގެ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމަށްޓަކާ މި ގެނެސްދިނުނު ރަސްމިއްޔާތު ހަމަ ވަގުތުން ތިބޭފުޅުންނާ ހިސާބަށް. ކުރިއަށް މި ވަގުތުކޮޅު ތެރޭގަ އެރަށު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ކުރިއަށްދާ ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފްގެ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން މިވަގުތު ހއ. އަލިފް މާރަންދޫގަ ހުންނެވިއިރު، އެމަނިކުފާނު ވަނީ މިއަދު ހެނދުނުގެ ވަގުތުގަ ތަކަންދޫއަށް ވަޑައިގަންނަވާފަ. އަދި އެރަށުގަ ފުލުހުންގެ ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ ވާއިރު، ބީއެމްއެލްގެ އޭޓީއެމް ޤާއިމްކުރުމަށްޓަކާ ވާންޖެހޭ އެއްބަސްވުން އެރަށުގަ މިވަނީ ވެފަ. ދެން ހަމައެއާއެކީގަ އެރަށުގެ ވެސް ހަމަ ކައުންސިލް އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އަޅުއްވާފަ ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ ސިޔާސަތުގެ ދަށުން އަތޮޅުތެރޭ ރަށްތަކުގެ ކައުންސިލްތައް ހާއްސަކޮށް ބާރުވެރިކުރުމަށްޓަކާ ދެއްވާ އަހައްމިޔަތުގެ ދަށުން ކައުންސިލްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިވަނީ ފައްޓަވާފަ. މީގެ ދަށުން ހަމަ މި އަހަރު ނިމިގެން ދާއިރު އަތޮޅު ތެރޭގެ ގިނަ ރަށްރަށުގެ ކައުންސިލް އިދާރާތައް އާ ބާދޮރު ފިލުވާ އަދި މަރާމާތުކޮށް އާ އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ފައްޓަވާނެކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ މި އަހަރު ނިމިގެން ދާއިރު އަތޮޅު ތެރޭގެ ގިނަ ރަށްރަށުން އައިޑީ ކާޑުގެ ޚިދުމަތާ އަދި ހަމައެއާއެކީގަ ފުލުހުންގެ ޚިދުމަތް ވެސް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ސަރުކާރުން މިގެންދަވަނީ މަސައްކަތް ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި ފާހަގަވެގެން ދަނީ މިފަދަ މުހިއްމު އަސާސީ ޚިދުމަތްތައް ރައްޔިތުންނާ ގާތުން ލިބޭނެ އިންތިޒާމް އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ޤާއިމް ކުރުމަށްޓަކާ މި މަސައްކަތް ފައްޓަވާފަވާ މަންޒަރު. މިއާ އެކީގަ، އަތޮޅު ތެރެއިން މާލެއަށް އަންނަން މި ޖެހޭ ޖެހުން އަދި ތަކުލީފާ އެ ކުރެވޭ ހޭދަ ކުޑަ ކުރެވޭ، ރައްޔިތުންނަށް އޭގެ ލުއިފަސޭހަކަން ލިބިގެން ދާނެކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. އެގޮތުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ އަޅުގަނޑުމެންނަށް ހަމަ ދެންމެ، ދާޚިލީ ސަލާމަތާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅުގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ، އައިޑީ ކާޑް އަދި ޕާސްޕޯޓް ހިދުމަތް ހޯދުމަށްޓަކާ މީގެ ކުރިން ރަށްރަށުން ހަމަ ވަރަށް ބޮޑެތި ތަކުލީފުތަކެއް އުފުލައިގެން ރައްޔިތުން، ބައެއް ގިނަ ފަހަރަށް އަތޮޅު ތެރެއިން މާލެއަށް އަންނަން ޖެހޭކަން އެބަ ފާހަގަކުރެވޭ. އަދި ހަމައެއާއެކީގަ، މި ހިދުމަތް އަތޮޅު ތެރޭގަ ލިބޭ ރަށްރަށުން، ހިދުމަތް ހޯދުމަށްޓަކާ ވެސް ގިނަ ތަކުލީފުތަކެއް ރައްޔިތުން އުފުލަން ޖެހޭކަން މީ ހަމަ އަޅުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. އެހެންކަމަށް ވުމާއެކު މިކަން ނިމުމަކަށް ގެނެސްދެވުމަށްޓަކާ، ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކީގަ މިހާރު މިވަނީ މަސައްކަތް ފައްޓަވާފަ. އަޅުމެންނަށް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ މިފަދައިން، އައިޑީ ކާޑް އަދި ޕާސްޕޯޓް ޕްރިންޓްކޮށް ރަށްރަށުން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ، އެ މަސައްކަތް ފެށިގެން ދާތަން. ދެން، އަޅުމެން، ކުރިއަށް މިއޮތް ގަޑިތަކުގެ ތެރޭގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ތެރެއިން އިތުރު ރަށްރަށަށް ވެސް ވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފަވޭ. އަދި، ކުޑައިރުކޮޅެއް ތެރޭގަ މި މާރަންދޫ ކައުންސިލްގެ ބައްދަލުވުމަށްފަހު އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް އެބަ ހަމަޖެހިފަވޭ. ހަމަ އެ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިގަޑީގެ ލައިވް ކަވަރޭޖް ކުރުކޮށްލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.